ఏపీలో అతి భారీ వర్షాలు, తెలంగాణలో అత్యంత భారీ వర్షాలు. ఐఎండీ తాజా అప్డేట్. రాగల 5 రోజుల్లో విస్తారంగా వర్షాలు. ఏపీ తెలంగాణతో పాటు పలు రాష్ట్రాలకు వర్ష సూచన. 7, 8, 11 తేదీల్లో తెలుగు రాష్ట్రాల్లో అతి భారీ వర్షాలు. ఈ నెల 9న తెలంగాణలో అత్యంత భారీ వర్షాలు. చురుగ్గా కదులుతున్న నైరుతి రుతుపవనాలకు ఆవర్తనాలు తోడవడంతో విస్తారంగా వర్షాలు కురుస్తున్నాయి. ఈ నేపథ్యంలో భారత వాతావరణ విభాగం ఐఎండీ దేశంలోని పలు రాష్ట్రాలకు వర్ష సూచన చేసింది. రాగల 5 రోజుల్లో ఏపీ, తెలంగాణ, కర్ణాటక, కేరళ, మహారాష్ట్ర, గుజరాత్, మధ్యప్రదేశ్, ఒడిశా, ఛత్తీస్గఢ్ రాష్ట్రాల్లో విస్తారంగా వర్షాలు కురుస్తాయని ఐఎండీ వెల్లడించింది. కోస్తాంధ్రలో ఉరుములు మెరుపులతో కూడిన వర్షాలు, కొన్ని చోట్ల భారీ వర్షాలు పడతాయని తెలిపింది.